𠊎屋裡个𠊎搬好來。啊，兄弟姊妹，係講有摩托fit毋妥當𠊎，搬屋裡啊，愛洗車，攏總啊，你得有，自家个頭家阿良，佢會處理最好來啊。安到trendy摩托啊，你得有个人搬東西啊，洗車，車了啦，會毋妥當，攏總啊，你有處理。好，良啊，拜拜，來了，你啊呀，啊。 來，自家來。車毋好來哩。 啊，車毋好，過去先哩。 來。哎，人無你出面講。 啊，jadi你應該講兄弟姊妹的，摩托fit毋妥當，摩托fit壞忒，都愛落bengkel， 有錯。 Bengkel裡整，bengkel裡處理。啊，𠊎想到摩托fit壞忒啦，都愛bengkel吧，係講人壞忒啊。啊，𠊎就講一段福音分攏總兄弟姊妹聽。在羅馬書3第17節，上帝講，攏總人無一隻人對个世間裡歇到，攏總人都跌落錯，跌落罪惡个方面。當人跌落罪惡个方面，就有人壞忒个人了呀，毋好了，所做都做到有罪，所做做到自私相死。在羅馬書3:23，因為攏總人做，會做罪个呀，上帝个光榮無在佢个身上，也你所做會做到錯啊，也你愛仰般人啊？羅馬書第3:24節來講，這個人壞忒都係上帝來整，人壞忒都毋好去到別樣整哦。像摩托fit壞忒，你去阿婆的个整个毋對，摩托fit人个店裡整，人壞忒都係上帝个整。上帝个bengkel啊，本啊，上帝个bengkel，聖堂也係bengkel呀。你來到上帝个面前，也係bengkel。也你攏總兄弟姊妹，自家人需要整，啊，上帝整好來整麼个呢？整自家个思想整好來，整自家个生活中整好來，過了自家人壞忒，自家會得救。得救个麼个呢？就係屬於會整好來，來生以後整，上帝正能整，上帝正能夠整自家，因為自家人佢錯个，佢正能整自家。這bengkel，這摩托fit人錯个，壞忒都係來到bengkel裡整，人就能夠整。自家人都無本事人來整，都係上帝來整。你來到聖堂，你相信，來到上帝个面前，相信主耶穌，上帝耶穌基督能夠整你个心好，自家个心能夠整佢好。意思係麼个啊？你相信耶穌基督係你救主，係你上帝，你得救，你个生命得救，你个靈魂得救，你个生活中个世間裡歇到得救，該就係屬於世間裡自家得到整好。啊，這个bengkel安到屬靈bengkel，屬靈bengkel在位，就係在聖堂，啊，到在𠊎兜儕上帝个anak，也係能夠傳上帝个福音分你聽，也能夠整你个生命中。自家愛謙卑做一人，愛來聽上帝个福音个行，接受上帝个福音，自家得到整好自家个人。但自家人整好，𠊎講兄弟姊妹聽，你得到平安，得到快樂。𠊎禱告分攏總聽這个，要來到上帝面前，得到佢醫治，得到佢整好。啊，你个生命中整好，你得到平安，得到快樂，得到永久个生命。哈利路亞，阿門。